ދައްކަނިކޮށް ކުޑަކޮށް މިހިން އަޑު ހުއްޓުން އަރާ އެކާ ކަމެއް ވިޔަސް ތިބޭފުޅުން އަޅާނުލައްވާ. އިނގޭތޯ؟ އަޅުމެން ހަމަ ހިތްވަރު ދޭން އިނގޭތޯ މުޅަ. އަޅުގަނޑު މިހާރު ފެންތައްޓެއް މި ގެންނަނީ. އިނގޭތޯ؟ ފެންތަރި. މުޅަ އެއްގޮތެއް ހަމަ އެއްގޮތެއް އެހެން އަޅާނުލައްވާ. އިނގޭތޯ؟ ކުރިއަށް. މިކަމަކީ އަޅުގަނޑަށް ވަރަށް ވަރަށް ހިތާމަކަން ލިބުން ކަމެއް އިނގޭތޯ؟ ވާގޮތަކީ އަޅުގަނޑު ކުޑައިރުގަ މި 3 އަހަރު ވެސް ރަނގަޅަށް ނުފުރެނިކޮށް އަޅުގަނޑުގެ މަންމަ ނިޔާވަނީ. ނިޔާވީމަ މި އަޅުގަނޑުގެ މި ދެ ބޮޑުދައިތަ، އެއީ ބައްޕަގެ ދައްތަޔާ ބައްޕަގެ ކޮއްކޮ، އަންހެން ކޮއްކޮޔާ ބައްޕަގެ ދައްތަޔާ، މި ދެބެން ކައިވެނި ކުރަނީ އެއް އާއިލާގެ ދެބޭނާ. އެހެންވީމަ އެއް އާއިލާގެ ދެބޭން އަނެއް އާއިލާގެ ދެބޭނާ މި ކައިވެނި ކުރަނީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މި ބައްޕަގެ ދައްތަ ދެން ބައްޕަ ދެކެ ވަރަށް ވަރަށް ލޯބިވާނެ އަޅުގަނޑު ބައްޕަ ދެކެ. ދޮންތުއްތު ކިޔާނީ ވެސް ހަމަ ލޯބިން ގޮސް. ދެން ހަމަ ލޯބިން ގޮސް އެއްކަލަ ބައްޕަ ކުރާ ގޯސްކަމެއް އެއްކަ ނުފެންނަ ހިސާބަށް ދޭނެ އެއްކަ ލޯބިން ގޮސް އެ ހިސާބުގަ އުޅޭނީ. މި އަޅުގަނޑުގެ ބޮޑުދައިތަ ޝަރީފަތް އިނގޭތޯ؟ ދެން މަންމަ ނިޔާވީމަ މި މަންމަޔާ ވެސް ވަރަށް އެއްކޮށް އުޅުނީ ޝަރީފަތް. މި ހަމަ އަޅުގަނޑުމެން ގޭގަ ޝަރީފަތް އުޅުނު ވަރަށް ވަރަށް ޒަމާން ވަންދެން އެއްކޮށް ކައިވެނިކޮށްގެން އެ އަނެއް ފިރިމީހާގެ ގެޔަށް ބަދަލުވަންދެން. ދެން އެހެންވީމަ ވަރަށް ވަރަށް ގާތްވާނެ. މި ދެން މަންމަޔާ އޮންނަ ގާތްކަން ވެސް އޮންނާނެ. ދެން އަނެއްކާ ބައްޕަ ދެކެ އިންތިހާއަށް އެވާ ލޯބި ވެސް އޮވޭ. އެގޮތަށް އޮތީ. ދެން އަޅުގަނޑުގެ މަންމަ ނިޔާވީމަ ޝަރީފަތް ހެދި ގޮތަކީ މި ބައްޕަގެ މި ބަނޑަށް، އަޅުގަނޑުގެ މަންމަ ބަނޑަށް ހުރި ކުދިން ގެންދިޔައީ ޝަރީފަތް ކާރިއަށް. ގެންގޮސްގެން ހަމަ މަންމައެއްހެން ބަލާ ބޮޑުކުރީ. އިނގޭތަ؟ ދެން އެހެންވީމަ އަޅުގަނޑު އުޅުނީ އަޅުގަނޑުގެ އެ ކަޒިންސުންނާ އެ ޝަރީފަތްގެ ކުދިންނާ އަޅުގަނޑުގެ ދެން ހުރި ބޮޑުދައިތަ ބައްޕަގެ ކޮއްކޮ އޭނަގެ ކުދިންނާ އެ ހުރިހާ ކުދިން އެއްކޮށް ހަމަ އެއްބަނޑު ކުދިން ގޮތުގަ އަޅުގަނޑުމެން ބޮޑެތިވީ. ދެން އެހެން ހުއްޓާ ދެން އަޅުގަނޑު އައީ މިކޮޅަށް އިނގިރޭސިވިލާތަށް ކިޔަވަން. އަޅުގަނޑުގެ ބޮޑުދައިތަ ހުރީ އޭރު މިކޮޅުގަ. މިކޮޅުގެ މީހަކާ އިނދެގެން އޭރު ހުރީ. މިހާރުވެސް އުޅެނީ އެ މީހާ އިނދެގެން. ދެން ބޮޑުދައިތަ ކައިރި އަޅުގަނޑު އައީ. އައިސް ކިޔަވަން ހުރިއިރު މި ދިމާވަނީ. އުގޭލާ ދެން ދިމާވެގެން އުގޭލް ވެސް އޭރު ކިޔަވާ ކުއްޖެއް އެއީ. މި ދެން އަޅުގަނޑުމެން އިނދެގެން ދިމާވެގެން ދެން އިނދެގެން މި ފުރަތަމަ ދަރިފުޅު ލިބި ދެވަނަ ދަރިފުޅަށް ބަނޑުބޮޑުއިރުގަ މި އަޅުގަނޑު އެހެންވީމަ މިކޮޅަށް އައިފަހުން އަޅުގަނޑަށް މާ ރާއްޖެއަކަށް ނުދެވޭ އޭގެ ފަހަކުން. ދެން މި ކަންތައްތަކާ ހުރެ އަޅުގަނޑު ބަލިވެ އިނދެ ވިހާ ދެން އަމިއްލަ ދިރިއުޅުމުގަ އުޅެނީ މިކޮޅުގަ. އެހެންވީމަ ދެން ނުދެވިފަ ހުރީ އޭރުގަ. ދެން ހުއްޓާ ދެވަނަ ދަރިފުޅަށް ބަލިވެ އިންދާ މި ފޯނު ކުރަނީ އަޅުގަނޑުގެ ހަގު ބޮޑުދައިތަ. ފޯނުކޮށްފަ މި ބުނަނީ މުނާއޭ ޝަރީފާއްތަ ވަރަށް ބައްޔޭ. އޭގެ ކުރިން، އެ ފޯން ކޯލްގެ ކުރިން އަޅުގަނޑު ގުޅިން ޝަރީފާއްތައަށް. އަޅުގަނޑު ގުޅިން ޝަރީފާއްތައަށް. ގުޅާފަ އަޅުގަނޑު އެހީ ޝަރީފާއްތަ ބަލިވެހޭ ތި އުޅެނީ. ބުނީ އާއެކޭ، ކިހިނެއް ހެއްޔޭ މުނާއަށް އެނގުނީ. އެ އަޅުގަނޑު އަސްލު މިކޮޅުގަ އެހާ ދުރުގަ އުޅޭތީ އަޅުގަނޑުގެ އާއިލާގެ މީހުން ވެސް އަޅުގަނޑަށް ވަރަށް އެކަހަލަ ކަންތައްތައް ކިޔާ ނުދޭނެ. އަޅުގަނޑު ދެރަވެދާނެތީވެ ދުރުގަ ހުރީމަ، އެކަނި ހުރީމަ. ދެން އެހެންވެގެން ދެން މި އަޅުގަނޑު ދެންނެވީ އާއެކޭ މި ދެން ޝަރީފާއްތަ ބުނީ ކިހިނެއް ހެއްޔޭ މުނާއަށް އެނގުނީ. ބުނީމަ އަޅުގަނޑު މި ބުނީ، އަޅުގަނޑު މި ދެންނެވީ އެއީ އަޅުގަނޑަށް ހުވަފެނުން ފެނުނީއޭ. ހުވަފެނުން ފެނިއްޖޭ ޝަރީފާއްތަ ވަރަށް ބަލިވެ އުޅޭތީވެ. އެހެންވެގެންނޭ މި ގުޅާލީ ހަމަ ކޮންމެހެން ވެސް ހާލު ބަލަންވެ ކިހިނެއްތޯ ވީބާ، އެއީ ތެދެއްތޯ ބަލަންވެގެން. ދެން ޝަރީފާއްތަ ބުނެފި އާއެކޭ ވަރަށް ބަލިވެއޭ މިއުޅެނީ މުނާއޭ ތިމަންނަ. ދެން އަޅުގަނޑު މި ބުނެފިން އާ ތިހެންވީއިރު ޝަރީފާއްތަ އަވަހަށް ދާންވީނުހޭ ހޮސްޕިޓަލަށް ދޮންބޭބެއާ އެއްކޮށް. ކޮންމެސް ކުއްޖެއް ގޮވައިގެން ދާންވީނުހޭ އަވަހަށް ހޮސްޕިޓަލަށް. ބުނީ އާއެކޭ އެކަމުގައޭ މިއުޅެނީ. ދެން ކޮންމެއަކަސް ދެން މި އަޅުގަނޑުގެ ހަގު ބޮޑުދައިތަ މި ގުޅީ މި ދުވަހު. ގުޅާފަ ބުނީ މުނާއޭ ޝަރީފާއްތަ ވަރަށް ބަލިވެގެން މިހާރު ވީ ލަންކާގައޭ. މި ދޮންބޭބެމެން އެންމެން ވެސް އެބަ ދެޔޭ. އެ އަޅުގަނޑުގެ ބޭބެ، އެއްބަނޑުފާ ބޭބެ، ދޮންދައްތަޔާ، އެ އެއްބަނޑުފާ ދައްތަ. ދޮންދައްތަޔާ އެންމެން އެބަ ދެޔޭ، ދޮންބޭބެއާ އެންމެން. ހުރިހާ ކުދިން ވެސް އެބަ ދެޔޭ ލަންކާޔަށް މިހާރު ފުރަނީއޭ. މުނާ ވެސް އަންނަން ވީނުން ހެއްޔޭ. މި ޑޮކްޓަރު މިހާރު ދީފަ އޮތީ ހަމަހެއް ޝަރީފާއްތަ ދިރިހުންނަން. މިހާރު މީގަ މި ވާގޮތަކީ އަޅުގަނޑު މި ޝަރީފާއްތަ ނުދެކޭތާ މިކޮޅަށް މި އިނގިރޭސިވިލާތަށް އައިފަހުން އަޅުގަނޑާ ޝަރީފާއްތަ ދިމާނުވޭ. އިނގޭތޯ؟ 7 އަހަރު. 7 އަހަރު ފަހުން އަޅުގަނޑަށް މި ހަބަރު ލިބެނީ ސަރީފާއްތައަށް ޑޮކްޓަރު ދީފަ އޮތީ އެންމެ 6 މަސް ދުވަހެއް. ދެން އަޅުގަނޑު ކާރީގަ މި އަޅުގަނޑުގެ ހަގު މި ބޮޑުދައިތަ ބުނެފި ސަރީފާއްތަ ޕެންކްރިއެޓިކް ކެންސަރއޭ ސްޓޭޖް 4ގައޭ. ދެން އަޅުގަނޑު ވަރަށް ދެރަވެ، އަޅުގަނޑު ހަމަ އަލަށް މި އަޑު އިވުނީ ސަރީފާއްތައަށް ކެންސަރކަން އަދި 6 މަސް ދުވަސްކަން. މި ދެން ދުނިޔޭގަ ނޯންނާނެކަން، އެންމެ 6 މަސް ދުވަސްކަން ދުނިޔޭގަ އޮންނަން ޑޮކްޓަރު މުއްދަތު ދީފަ އޮތީ. ދެން އަޅުގަނޑު ކޮންމެއަކަސް ވަރަށް ދެރަވެފަ މި އަޅުގަނޑު ދެން މުނާވެސް އަންނަންވީނުހޭ ބުނީމަ އަޅުގަނޑު ބުނެފިން މި ހަސީންތާއޭ އަޅުގަނޑަށް މި އަޅުގަނޑުގެ ބަނޑަށް 7 މަހޭ. މި ބޯޓަކަށް ނާރުވާނެ. ދެން އަޅުގަނޑު އޮންނާނީ އިލެކްޓިވް ސިޒޭރިއަން ސެކްޝަނަކަށް އަނެކަތި ކޮށްފަ. މި އެހެންވީމަ މި ދަރިފުޅު ލިބުމާއެކީ ހަމަ ދާނަމޭ. ހަމަ ދަރިފުޅު ލިބުމާއެކީ ސިޒޭރިއަން ސެކްޝަނެއް ވިޔަސް ވެސް، އެ ސިޒޭރިއަން ސެކްޝަން ހަދާފަ އަދި އިތުރު 6 މަސް ދުވަސް އުޅެން ޖެހޭ އޭގެ ވޭނުގަ އަސްލު އެ އޮޕަރޭޝަން ކުރި ތަން ބަލާ އެ ކަންތަކަށް ނުތެދުވި ނުހިނގިގެން އެގޮތަށް އުޅެން ޖެހޭ ފުރަތަމަ ކޮޅުގަ. ދެން ފުރަތަމަ ފަހަރު ސިޒޭރިއަން. ކީކޭ؟ ފުރަތަމަ ފަހަރު ސިޒޭރިއަން ހަދަން ޖެހުނީ އެފަހަރު ދިޔައީ އަސްލު ނޯމަލް ބާތަކަށް މަ ދިޔައީ. ގޮއްސަ އެކަމަކު މި ނޯމަލް ބާތެއް ނުލިބުނު. މި އެންމެ ލާސްޓް މިނިޓްގަ ޖެހުނީ އިމަޖެންސީ ސިޒޭރިއަން ހަދަން. ގާތްގަނޑަކަށް 15 ގަޑިއިރު އެކަމުގަ އުޅެފަ. ދެން ޑޮކްޓަރުން ބުނީ ދަރިފުޅު މާ ބޮޑީއޭ. ދެން ދެވަނަ ފަހަރަށް އިލެކްޓިވް ސިޒޭރިއަނަކަށް އެހެން ވެގެން ދިޔަ. އަސްލު އެ ހުރިހާ ވޭނެއްގަ ނޫޅެން ވެގެން. އެކަމު ދެވަނަ ފަހަރަށް އަސްލު ދިޔަކަން ވެސް ނަސީބެއް. އެއީ ދެވަނަ ފަހަރު ދަރިފުޅު އަދި މާ ބޮޑު ވެއިޓް. މި ދެން އަޅުގަނޑު ބުނެފިން އެހެން މި 7 މަސް މިހާރު މި ބަނޑަށް 7 މަހޭ ބޯޓަކަށް ނާރުވާނެ. އެކަމު ހަމަ ދަރިފުޅު ލިބޭހާ އަވަހަކަށް ދާން. އަޅުގަނޑު ހުރީ ހަމަ ކިތަންމެ ވޭނެއް އެޅިޔަސް ހަމަ ދަރިފުޅު ލިބުނުހާ އަވަހަކަށް އަޅުގަނޑު ދާން ކަމަށް ހުރީ ދަރިފުޅު ގޮވައިގެން. ދެން ކޮންމެއަކަސް މި ސަރީފާއްތަގެ ނަންބަރު ހޯދާފަ ގުޅާނަމޭ ކިޔާފަ އަޅުގަނޑު ފޯން ބާއްވައިފި. މިހާރު އޭރަކީ މޯބައިލް ފޯން ހުރެފަ އެއްކަލަ މި ވައިބަރޔާ ވަޓްސްއެޕާ އެއްޗެހި ހުންނަ ޒަމާނެއް ނޫން އިނގޭތޯ. އެހެންވީމަ ވާނެ ގޮތަކީ އަނެއްގޮތަށް އަޅުގަނޑުމެން އިންޓަރނޭޝަނަލް ކޯލްސް ނަގަން ވެގެން ލޭންޑްލައިނުން، ގޭގަ އިންނަ ލޭންޑްލައިނުން އިންނާނީ ވަކިވަރަކަށް މިނިޓްސް ނަގާފަ. އެ މިނިޓްސްތަކުން ފްރީކޮށް ގުޅޭނެ. ދެން އޭގެ ވާގޮތަކީ ކޯޑު މި އޮންނަނީ އުގޭލް އަތުގަ. އެހެންވީމަ ދެން ފޯން ބޭއްވުމާއެކީ އަޅުގަނޑު ބުނެފިން އުގޭލް ގާތުގަ މި ސަރީފާއްތަ ވަރަށް ވަރަށް ބަލިވެއްޖޭ. ދެން އުގޭލް އެނގޭނެ ސަރީފާއްތަކަން އަޅުގަނޑު ބަލާ ބޮޑުކުރީ. އެއީ ހަމަ އަޅުގަނޑުގެ މަންމަކަން ދުނިޔޭގަ ހުރީ އޭރުގަ. ދެން އަޅުގަނޑު ބުނެފިން މި ސަރީފާއްތަ ވަރަށް ބޮޑަށް ބަލިވެއްޖޭ، މި ކެންސަރޭ. އެހެންވީމަ ދީބަލާށޭ ގުޅާލަން ސަރީފާއްތައަށް، ކޯޑް ޖަހާ ދީބަލާށޭ. ބުނި ނުދޭނަމޭ. ފޯން ކުރާކަށް ނުދޭނަމޭ. ފޯން ކޮށް ނުދޭނަމޭ. ބުނީމަ ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ރޮވިއްޖެ. ރޮވިފަ ދެން އެއްކަލަ ދެން އެނގޭނެ އަސްލު މާބަނޑު މީހެއްގެ ދެން ހުންނާނެ އެއްކަލަ ހޯމޯންސްތަކާ ހުރިހާ އެއްޗެއް. ދެން އަދި އޭރުގަ މިކަހަލަ ޝޮކިން ނޫސްއެއް ލިބިގެން އަދި ހާ ދެރަ މިހިރީ. ކިހާ ބޮޑަށް އަޅުގަނޑު ބޭނުންވާނެތަ ހަމަ ވަގުތުން ވަގުތަށް އަވަހަށް ސަރީފާއްތައަށް ގުޅާފަ އަވަހަށް ވާހަކަ ދައްކަން. ދެން ކޮންމެއަކަސް މިހާރު ނުދެވޭ ހާލަތުގަ މިހިރީ އެހާ މަޖުބޫރީ ހާލަތުގަ. އަޅުގަނޑު ބޭނުން ހަމަ ވަގުތުން ވަގުތަށް ފްލައިޓަކަށް އަރާ އަވަހަށް ދާން. އެކަމް އަޅުގަނޑަކަށް ދެވޭކަށް ނެތް. އެގޮތުން ވެސް މަޖުބޫރީ ހާލަތުގަ މިހިރީ. އެހެން ވަރަށް ހެލްޕްލެސް ސިޗުއޭޝަނެއްގަ އަޅުގަނޑު ހުރީ. ހުރެގެން މިބުނަނީ އަދި ފޯން ކޯލެއް ދޭން. ކޮށްދޭން. ބުނީމަ ބުނަނީ ނޫނެކޭ. ނުވާނެ. ނުކޮށްދޭނެ. ބުނީމަ ދެން އަޅުގަނޑު އަނެއްކާ އިތުރަށް ކިޔާދީފިން. މި އަޅުގަނޑު ބުނެފިން. އަޅުގަނޑު ބުނެފިން މި މިހާރު އެންމެ 6 މަސް ދުވަހޭ ދީފަ އޮތީ ޑޮކްޓަރު. އެންމެ 6 މަސް ދުވަހޭ ދީފަ އޮތީ. މަ ހަމަ ވަރަށް ހަމަ މިހާރު މިހާރަށް ސަރީފާއްތައަށް ގުޅާ ވާހަކަ ދައްކާލަން ބޭނުމޭ. އެހެން ބުނީމަ ބުނީ، އަޅުގަނޑު ބުނީ ދެން އެންމެ 6 މަސް ދުވަހޭ އޮތީ ހެޔޮނުވާނެ ދޭށޭ. އަޅުގަނޑު ދުވަހަކުވެސް މީހެއް ކާރީގަ ކަކުލަށް ތިރިވެ އާދޭސް ނުކުރަން. މުޅި ހަޔާތުގަވެސް. އެކަމު އެދުވަހު އަޅުގަނޑު އޭނަ ކައިރީގަ އާދޭސް ކުރި. ހެޔޮނުވާނެ އަހަންނަށް ދީބަލާށޭ ފޯނުކޮށް. އޭނަގެ އެއްވެސް ރީޒަނެއް ނެތްދޯ ނުދޭންވީ؟ އެއްވެސް ރީޒަނެއް ނެތް. އެއްވެސް ރީޒަނެއް ނުވެސް ދައްކާ، ނުވެސް ބުނޭ. ކޮބާތޯ ކޮން ރީޒަނެއްތޯ އޮންނަންވީ ނުދޭން؟ ދެން ތި ހިސާބުން އިނގިއްޖެ އުގޭލާނެ. އެހެން މުނާ ގެއިން ނެރުން ވާހަކަ އަޑުއެހިން ޔޫކޭގެ ސިފައިން ގެނެސްގެން. އޭނަ އަންހެނުންގެ ވާހަކަ ވަރަށް ގަދައަށް ދެއްކި އެއްދުވަހު. އެއްޗެއްގެ ކުރީގަ ދައްކާހެން. އެހެން މުނާ އަތުން ކުދިން ދަމައިގެންފަ ނެރުން ވާހަކަ އަޑުއެހިން ވަރަށް މުނާ ފުރުސަތު ދެއްވާ. އީޝާން މަޑުކޮށް. މުނާ ހިތްވަރުކޮށް. ހިތްވަރުކޮށް. އިނގޭތަ؟ އަޅުމެން މުނާޔާ އެއްކޮށް ތިބީ. އިނގޭތަ؟ ޔެސް. މުނާ މި ދެން މިކަހަލަ ވާހަކަތައް އަސްލު ކިޔާދިނުން ވަރަށް މުހިއްމު. އެއީ އަޅުގަނޑަށް އިނގޭ. އަޅުގަނޑަށް އިނގޭ. އަޅުގަނޑަށް އެ މުހިއްމުކަން އިނގޭތީ ކިޔާދޭން ބޭނުންވަނީ. އެކަމްވެސް އަޅުގަނޑަށް އުނދަގޫވާތީވެ އަޅުގަނޑަށް ކިޔާ ނުދެވޭ. އިނގޭތަ ޝަފީ؟ މުނާ އަޅުގަނޑުވެސް ހަމަ ވަރަށް ދެރަވެއްޖެ. އަދި ކްލަބް ހައުސްގެ ހަޔާތުގަ އެންމެ ދެރަވި ދުވަސް. އަޅުގަނޑުވެސް. ދެން އަޅުގަނޑު ހަމަ ތި ވާހަކަ މި ފަސޭހަކޮށް އަޅުގަނޑުމެންނަށް އެކަމް އަޅުގަނޑު ވަރަށް އުފާވޭ މުނާ ތި ހިތްވަރު ކުރައްވާ ތި ވިދާޅުވާތީ. ދެން އަޅުގަނޑު ހަމަ މުނާ އެއްކޮށް ހަމަ މި ތިބީ. އިނގޭތަ؟ ދެން މި އަޅުގަނޑު ބުނެފިން، ދެން ހަމަ އަޅުގަނޑު ހަމަ ރޮނީ އިނގޭތޯ، ހަމަ ކެނޑި ނޭޅި ރޮނީ. ރޮމުން ރޮމުން އަޅުގަނޑު ވާހަކަ ދައްކަނީ މި އޭނަޔާ އޭނަ ކައިރި މި އާދޭސް ކުރަނީ. ދެން އަޅުގަނޑު ބުނެފިން ހަނދާން ކުރައްޗޭ އުގޭލޭ، އަޅުގަނޑަށް އަހަންނަށް ސަރީފާއްތަ ވާހަކަ ނުދެއްކި ހުއްޓާ، ނުގުޅި ހުއްޓާ، މި ސަރީފާއްތަ ނިޔާވެއްޖެއްޔާ ދުވަހަކުވެސް ކަލެއަށް މާފު ނުކުރާނަމޭ. އެހެން އަޅުގަނޑު ބުނީ. ބުނި ހެވޭ، ގުޅެން ނުދޭނަމޭ. މީ އޭނަ ބުނި ވާހަކަ. އަޅުގަނޑު އެދުވަހު މަގުމައްޗަށް ނިކުމެފަ އެތަނުން ދިޔަ ސްޓްރޭންޖެއް ކައިރި އަޅުގަނޑު ނުދަންނަ، އެއްވެސް ގޮތަކަށް ނުދަންނަ ދުވަހަކު ނުދެކޭ މީހެއް ކައިރި އަޅުގަނޑު މި ވާހަކަ ކިޔާދީފަ. އެ މީހާ ކައިރީގަ އަޅުގަނޑު ފޯން ކޯލެއް ބޭނުމޭ ބުނިނަމަ އެ މީހަކުވެސް އަޅުގަނޑަށް ފޯން ކޯލެއް ދޭނެ. އެ ޔޫކޭގަ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ދިމާވެފަ ހުރި ތަންތާގަ މި އަޅުގަނޑު އަދި މި އުޅޭ، މި އަޅުގަނޑު މި އުޅޭ މި ޓައުންގަ މި ވިލޭޖްގަ މީހުންނަކީ ވަރަށް ވަރަށް ހިތްހެޔޮ ވަރަށް ރަނގަޅު ބައެއް. އެ މީހަކު އަޅުގަނޑު މި ދެންނެވީ މަގުމައްޗަށް ނިކުމެފަ އަޅުގަނޑުގެ ހާލަތު ކިޔާދިނުމަށް އެ މީހަކުވެސް އަޅުގަނޑު ފޯން ކޯލް ދޭނެ. އެކަމް މި ދަންނަވަނީ އަޅުގަނޑުގެ ފިރިމީހާގެ ވާހަކަ، އޭރުގެ ފިރިމީހާގެ ވާހަކަ. އެހެންވީމަ ތިބޭފުޅުން ޝާފީ ވެސް ދެން ވެޑައިގަންނަވާތި އަޅުގަނޑު އެމީހެއްގެ ނަން ގަންނަން ބޭނުން ނުވާ ސަބަބު އަޅުގަނޑަކީ ދުވަހަކު ކޮޅުން ވެސް އެމީހަކާ އެއްމީހެއްކަން އަޅުގަނޑު މީހުން ކައިރި ބުނަން ބޭނުންވަނީ މިކަހަލަ ސަބަބުތަކާ ހުރެ. ދެން އޭގެ އަނެއް ދުވަހު، ދެން އަޅުގަނޑު ރޮމުން ރޮމުން އެދުވަހު ނިދީވެސް. ދެން އޭގެ އަނެއް ދުވަހު އަޅުގަނޑު މި ފެންނަނީ އޭނަ އެއްކަލަ ކޯޑު ޖަހާފަ، އޭނަގެ ކޮންމެސް ރައްޓިއްސަކާ، މާލެއަށް މި ގުޅަނީ، ރާއްޖެއަށް މި ގުޅަނީ، ރާއްޖޭގަ ހުރި އޭނަގެ ކޮންމެސް ރައްޓިއްސަކާ ފޯނުން ގުޅާފަ މި ވާހަކަ ދައްކަނީ. ހަމަ އަޗާތަޅަން ވާހަކަ ދެއްކީ އިނގޭތޯ. އަނެއްހެން މި ކޮންމެހެން އެމަޖެންސީ ކަމެއް އޮވެގެން، އެކަހަލަ ކަމެއް އޮވެގެން ނޫން. ހަމަ އަޗާތަޅާފަ ހަމަ ހީހީފަ ވާހަކަ ދެއްކީ އެތޯ. އެއްކަލަ އަޅުގަނޑަށް ފޯނު ކޯލެއް ނުދިން ފޯނު. މި އޭނަ ހެދި ގޮތަކީ އަޅުގަނޑު ކުރިމަތީގަ. ދެން ވީ ގޮތަކީ އަޅުގަނޑު މި ސިޒޭރިއަން ހަދަން ގޮސް އޮވެފަ އެދުވަހު ދަރިފުޅު ލިބި އަނެއް ދުވަހު. ދަރިފުޅު ލިބި އަނެއް ދުވަހު އަޅުގަނޑުގެ ބޮޑުދައިތަ ނިޔާވަނީ. އޭގެ ހަމަ އަނެއް ދުވަހު ނިޔާވަނީ. ދެން އޭނަ އެ ވާހަކަ އެންގީމަ އަޅުގަނޑު ގެއިން ކޮންމެސް މީހަކު ގުޅާފަ އޭނަ އެ ވާހަކަ އެންގި، ގޭގެ ނަންބަރަށް ގުޅި. އެހެން ގުޅާފަ އެ ވާހަކަ އެންގީމަ އޭނަ ހުރީ އަޅުގަނޑު ކައިރި ނުބުނޭ ވާހަކަ، އަޅުގަނޑު ހޮސްޕިޓަލުގަ އެކަނި އޮތީ. އޭނަ އިނގޭނެ އޭނަ ކޮށްފަ ހުރި ކަންކަން. އެހެންވީމަ ދެން އަޅުގަނޑަށް ކޮންމެސް ގޮތަކުން އެކަން އިނގޭނެ. ދެން އަޅުގަނޑު ވަރަށް ރުއިން އެކަމާ. ދެން މި ވާގޮތަކީ އޭގެ އެއް އަހަރު ފަހުން އެއް އަހަރު ފަހުން ދަރިފުޅަށް ގާތްގަނޑަކަށް 1 އަހަރާ 1 މަސް ވަރު އެހާކަން ހަވަރު ކަންނޭނގެ ވާނެ. 1 އަހަރު ކަންނޭނގެ ސީދާ ވާނެ. އަޅުގަނޑު މި ދަތުރު ކުރީ ދެ ކުދިން ގޮވައިގެން އަޅުގަނޑު އެކަނި. އެއީ އަޅުގަނޑު ދުވަހަކުވެސް މިކޮޅަށް އައި ފަހުން ރާއްޖެ ނުގޮސް ހުރެފަ. އަޅުގަނޑު މި ދަތުރު ކުރީ ރާއްޖެ ދާން. އެއީ އުގޭލްގެ ބައްޕަ ވަރަށް ބަލިވެ އުޅޭތީވެ. އުގޭލް ބައްޕަ ކައިރިއަށް ދާންވެގެން އަޅުގަނޑު މި ދަތުރު ކުރީ. ދަތުރު ކުރަން ވެގެން އެފަހަރު ދަތުރު މި ކުރީ މެންޗެސްޓަރަކުން ނޫން، ހީތްރޯއިން. އެހެންވީމަ ކާރުގަ މި ދިޔައީ ވަރަށް ދިގު ދަތުރެއް. އެއީ އަޅުގަނޑު އުޅޭ ހިސާބުން ޔޯކްޝައިން މި ލަންޑަން ހީތްރޯއަށް ދާން ކާރުގައި ވަރަށް ވަރަށް ދިގު ދަތުރެއް، ގާތްގަނޑަކަށް 5 އަވަރސް ވަރު ނަގާނެ. ދެން އަޅުގަނޑު ދިޔަ މަގުމަތީގަވެސް އަޅުގަނޑަށް ހަމަ ރޮވެނީ، ހަމަ ރޮވެނީ. ކާރުގަވެސް ރޮވެނީ އަޅުގަނޑަށް. އެއީ އަޅުގަނޑު ރާއްޖެ ދާއިރުގަ ޝަރީފާތު ނުހުންނާނެތީވެ. ޝަރީފާތު ނުފެންނާނެތީވެ. ދެން އަޅުގަނޑު ރާއްޖެ ގޮއްސަ އަޅުގަނޑު އެ ގެޔަށް ނުވަދެ ހުރިން އިނގޭތޯ. އަޅުގަނޑު އެއްފަހަރުވެސް އެ ގެޔަކަށް ނުވަންނަ. އެއީ އާންމުކޮށް ޝަރީފާތު ގޭގަ އުޅޭއިރުގަ އެންމެ ފުރަތަމަވެސް ދޮރު ހުޅުވާލާ ވަންނައިރުގަ ސޯފާގަ އިންނަނީ ޝަރީފާތު. އެންމެ ފުރަތަމަވެސް މީހުންނަށް ފެންނާނެ މީހަކީ ޝަރީފާތު. އެހެންވެގެން އަޅުގަނޑަށް އެކަން ޝަރީފާތު ނުހުންނާނެތީވެ ދޮރު ހުޅުވާލާ ނުހުންނާނެތީ އަޅުގަނޑަށް އެކަން ތަހައްމަލް ނުކުރެވެންތީ. އަޅުގަނޑު 2 އަހަރު ވަންދެން ހުރި ގެޔަށް ނުވަދެ، އެ ގެޔަށް ނުވަދެ. މުނާ، ފެންފޮތެއް ބޯލަބަ. ނޯ. ދެން 2 އަހަރު ފަހުން އަޅުގަނޑަށް ވަންނާނެ ހިތްވަރު ލިބުނީ. އެ ގެޔަށް ވަންނާނެ. އަޅުގަނޑުވެސް ކުޑައިރު އުޅެ ބޮޑުވި ގެޔަށް، ޝަރީފާތު ގެޔަށް އަޅުގަނޑަށް ވަންނާނެ ހިތްވަރު ލިބުނީ 2 އަހަރު ފަހުން އޭގެ. މި އެ ކަންތައް ހިނގާދިޔަ ގޮތަކީ. ދެން ކޮންމެސް އެހެން ދުވަހަކުން އެހެން ވާހަކައެއް ކިޔާދޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މުނާ، ދެން ހިތްވަރު ކުރައްވާ އިނގޭތޯ. އަޅުގަނޑު މި ހައިރާންވަނީ